구독과 좋아요는 영상 제작에 큰 힘이 됩니다. 길을 걷거나 길과 관련된 꿈은 삶의 여정과 그 여정에서 겪는 다양한 감정, 선택, 그리고 변화들을 반영하는 꿈 중 하나입니다. 길은 사람의 인생에서 어디로 가는지를 상징하고 그 과정에서 마주하는 장애물, 새로운 기회, 혹은 방향성을 나타내는 중요한 상징입니다. 길 꿈은 종종 꿈을 꾸는 사람이 인생에서 나아가는 방향을 상징합니다. 이 꿈은 현재 자신의 목표를 향해 제대로 가고 있는지 아니면 갈등이나 방황을 겪고 있는지에 대한 무의식적인 메시지를 전달할 수 있습니다. 특히 길이 뚜렷하고 명확할 경우 이는 자신의 인생 방향이 명확하고 결단력이 있다는 의미일 수 있으며 길이 험난하거나 막혀있을 경우 현실에서의 어려움이나 불확실함을 나타낼 수 있습니다. 길 꿈은 꿈을 꾸는 사람이 중요한 결정을 내릴 때 자주 등장합니다. 이때 꿈 속의 길은 선택지를 상징하며 인생에서 어느 길을 선택할지에 대한 고민이 꿈에 반영된 것입니다. 특히 교차로에서 길을 선택하는 꿈, 여러 갈래 길이 나타나는 꿈은 선택의 기로에 서있다는 심리적 상태를 나타냅니다. 길을 걷는 꿈은 인생의 새로운 시작을 상징하기도 합니다. 이는 현실에서 변화가 있거나 새로운 길로 나아가는 것을 준비하고 있다는 의미일 수 있습니다. 예를 들어 새로운 직장에 들어가거나 새로운 관계를 시작하는 상황에서 길을 걷는 꿈을 꾸는 경우, 이는 그 변화에 대한 준비와 기대를 반영하는 것일 수 있습니다. 길이 잘 보이지 않거나 안개가 낀 길, 혹은 어두운 길을 걷는 꿈은 꿈을 꾸는 사람이 현실에서 불안이나 두려움을 느끼고 있을 수 있음을 나타냅니다. 이때의 길은 인생에서의 불확실한 미래나 현재 겪고 있는 문제의 복잡함을 상징합니다. 이런 꿈은 인생의 방향을 찾지 못하거나 막연한 불안감을 반영하는 경우가 많습니다. 길이 걷고 명확한 경우, 이는 현재 인생의 방향이 뚜렷하고 목표를 향해 순조롭게 나아가고 있음을 상징합니다. 이러한 꿈을 꾸는 사람은 현재 자신이 가고 있는 길에 대해 확신을 가지고 있으며, 현실에서도 큰 장애물 없이 나아가고 있다는 의미를 지닙니다. 예를 들어 새로운 프로젝트나 사업을 시작한 사람이 이러한 꿈을 꾼다면, 이는 그가 성공적으로 그 일을 추진해 나가고 있음을 나타냅니다. 꿈에서 여러 갈래로 나뉜 길을 마주하는 것은 중요한 결정을 앞두고 있음을 상징합니다. 이는 인생에서 다양한 선택지 중 하나를 골라야 하는 상황에서의 심리적 갈등을 나타냅니다. 이때 길의 상태나 각 갈래의 모습은 꿈을 꾸는 사람이 느끼는 불안감이나 갈등의 정도를 나타낼 수 있습니다. 여러 갈래의 길이 모두 똑같아 보인다면, 이는 결정을 내리기 어렵다는 혼란스러운 마음을 반영하며, 한쪽 길이 더 험난해 보이거나 두려운 모습일 경우, 그 결정을 내리는 것에 대한 두려움을 나타냅니다. 꿈에서 길이 막혀 있거나 막다른 골목에 도달하는 것은 현재 인생에서의 한계나 장애물을 상징합니다. 이는 현실에서 꿈을 꾸는 사람이 문제를 해결하지 못하거나, 앞으로 나아가는 데에 어려움을 겪고 있다는 것을 의미할 수 있습니다. 특히 막다른 길에서 더 이상 갈 수 없다는 느낌이 들 경우, 이는 인생의 특정 목표나 과제를 해결하는 데에 좌절감을 느끼고 있음을 나타냅니다. 험한 길을 걷는 꿈은 인생의 어려운 시기를 상징합니다. 비포장 도로나 돌이 많은 길은 현실에서의 장애물, 도전, 혹은 스트레스가 많음을 나타냅니다. 이러한 꿈을 꾸는 사람은 현재 상황이 힘들거나 해결해야 할 문제가 많다는 것을 인식하고 있을 수 있습니다. 특히 길이 매우 험난하고 위험해 보인다면, 이는 그가 겪고 있는 문제나 갈등이 심각하고 해결하기 어려운 상황에 처해 있음을 의미할 수 있습니다. 어두운 길을 걷는 꿈은 불안감, 두려움, 그리고 불확실성을 상징합니다. 특히 꿈에서 길이 어둡거나 아무것도 보이지 않는다면, 이는 현재 삶에서 방향을 잃었거나 미래에 대한 막연한 두려움을 느끼고 있음을 반영합니다. 꿈 속에서 어두운 길을 걷는 동안 두려움이나 불안감을 느꼈다면, 이는 현실에서 자신이 겪고 있는 상황에 대한 걱정이 깊다는 것을 나타냅니다. 밝고 아름다운 길을 걷는 꿈은 긍정적인 상징으로 해석됩니다. 이는 인생의 여정에서 행복하고 안정적인 시기를 맞이하고 있음을 나타내며, 미래에 대한 기대와 희망을 상징합니다. 꿈 속에서 주변 풍경이 아름답고 평화로운 길을 걷고 있다면, 이는 현실에서도 마음의 평안과 만족감을 느끼고 있음을 반영합니다. 교차로에서 길을 선택하는 꿈 한 여성이 꿈에서 넓은 교차로에 서서 어느 길로 가야 할지 고민하는 꿈을 꾸었습니다. 그녀는 현실에서 중요한 직업적 결정을 내려야 하는 시기에 있었으며, 그 결정을 내리는 것이 매우 어렵다고 느끼고 있었습니다. 꿈 속의 교차로는 그녀가 선택의 기로에 서 있음을 상징했으며, 이는 그녀가 직장 내에서의 진로를 결정하는 데에 대해 큰 고민을 하고 있음을 반영한 꿈이었습니다. 막다른 길을 만나는 꿈 한 남성이 꿈에서 길을 걷다가 막다른 골목에 도착하는 꿈을 꾸었습니다. 그는 현실에서 진행 중이던 사업이 실패에 직면해 있었고, 그 문제를 해결할 방법을 찾지 못해 큰 스트레스를 받고 있었습니다. 꿈 속에서 막다른 길에 도달한 것은 그의 인생에서 더 이상 나아갈 방법이 없다고 느끼는 심리 상태를 나타냈으며, 그가 처한 상황에서의 좌절감을 반영했습니다. 비포장 도로를 걷는 꿈 한 직장인이 비포장 도로를 걷는 꿈을 꾸었습니다. 그는 최근 직장에서 많은 스트레스를 받고 있었고, 업무가 과중해진 상황이었습니다. 꿈에서의 비포장 도로는 그의 현실에서 겪고 있는 어려움과 도전들을 상징했으며, 그가 현재의 상황에서 벗어나기 위해 많은 노력을 해야 함을 암시했습니다. 어두운 길을 걷는 꿈 한 학생이 어두운 길을 혼자 걷는 꿈을 꾸었습니다. 그는 미래에 대한 불확실성과 진로 선택에 대한 두려움을 느끼고 있었으며, 특히 대학 진학을 앞두고 많은 압박을 받고 있었습니다. 어두운 길을 걷는 꿈은 그의 불안한 마음 상태를 나타냈으며, 그가 직면한 불확실성과 두려움에 대한 심리적 반영이었습니다. 밝고 평화로운 길을 걷는 꿈 한 중년 여성이 푸른 들판이 보이는 밝고 평화로운 길을 걷는 꿈을 꾸었습니다. 그녀는 현실에서 오랜 시간의 어려움을 극복하고 새롭게 시작하는 기회를 맞이한 상황이었고, 그 변화에 대해 매우 긍정적인 감정을 가지고 있었습니다. 이 꿈은 그녀가 현재 인생에서의 평안과 안정감을 찾았음을 상징하며, 밝은 미래에 대한 기대와 희망을 반영했습니다. 가고 있는 길이 끝이 없는 것처럼 아득하게 느껴지는 꿈 하고 있는 일에 더 많은 노력과 인내가 필요함을 암시하는 것이다 가던 길을 도중에 멈춘 꿈은 자기가 소원한 일이나 계획한 것이 중도에 포기하게 된다 가던 길의 끝이 벼랑이라서 어떠지 못하는 꿈 하는 일이 해결 방법을 찾지 못해 안절부절하는 꿈 가던 길이 갑자기 사라지고 곧 다른 길을 가고 있는 꿈 인생항로의 이변을 나타내는 암시이다 가마를 타고 길을 가는 꿈 공직에서 일하게 되거나 승진을 하는 등 하는 일에 발전이 있음 가시나무가 길을 가로막는 꿈 하고자 하는 일에 방해 요인이 생겼거나 벽에 부딪혀 고전하고 있음을 나타낸다 실제로 이런 꿈을 꾼 후 일이 잘 풀리지 않아 답답해하는 경우가 많다 가시덤불이나 질척이는 길을 걷다가 옷이나 살같이 찢어지는 꿈 가시덤불이나 질척이는 길을 걷다가 옷이나 살같이 찢어지는 꿈을 꾸게 되면 질병이 생기거나 관제수 구설수로 몹시 시달린다 가야 할 길은 멀고 마음은 조급해하는 꿈 어떤 일이 순조롭지 못해 안타까운 자기의 마음의 표시 가위로 길다란 삼배나 비단의 중간을 뒤져 가르는 꿈 근친, 배우자 및 정부와의 이별 또는 말썽, 불상사 등 풍파가 발생하게 된다 가파르고 힘든 산이나 언덕길을 걷는 꿈 산이나 언덕길이 가파르고 힘들게 느껴지는 꿈은 그만큼 하는 일도 힘들고 잘 풀리지 않는다는 암시이다 꿈 속에서의 자신의 느낌이 해몽에 중요한 역할을 한다 갈림길에 관한 꿈 아픈 사람은 건강이 회복된다 아프지 않은 사람은 체력이 쇠퇴했으므로 적당히 희한을 취하라는 암시이다 갈림길에서 어느 쪽을 갈까 하고 망설이고 있는 꿈인데 이 꿈은 걱정스러운 일이 닥쳐올 전조이다 갑갑하고 좁다란 골목길에 사랑 눈이 음산하게 내리는 꿈 눈에 축복받은 이미지와는 달리 갑갑하고 좁다란 골목길에 사랑 눈이 음산하게 내리는 꿈은 우울하고 쓸쓸한 마음의 반영이다 즉 마음이 갈비를 못 잡고 어지러우며 하려는 일도 진척이 없고 소득도 없다 갓난아기를 얻고 길을 가거나 차를 타고 가는 꿈 몹시 고통스런 일거리를 책임지고 그 일을 수행하는 일과 관계된다 강물의 물길이 환히 보이는 꿈 희망찬 미래가 환히 내다 보인다 강인하게 천의 물길이 두 갈래로 갈라진 꿈 신앙이나 사업의 방향을 잃게 되거나 두 방향으로 나뉘게 될 것을 암시하는 꿈 같이 길을 가던 형제자매가 도중에 갑자기 안 보이는 꿈 사업의 계획 소망사 등의 뒤끝이 좋지 않고 집안 친인척들과 연관된 손실 내지 말썽이 생기게 된다 거북이가 백길을 인도하고 그 뒤를 따라 가는 꿈 타인의 도움을 받아 하고 있는 일이 번창해진다 십팔 걸어가고 있는 길이 산길처럼 좁아지거나 울퉁불퉁하고 어두워지는 꿈 현실적으로는 위험하고 제약이 많은 일을 실행해 보려는 욕심이 있음을 암시한다 거린과 같이 길을 가는 꿈 거린과 같이 길을 가는 꿈은 아무것도 의지할 데 없는 사람과 같이 일을 하거나 그 사람을 도와주어야 할 일이 생김을 의미한다 귀찮다고 상대를 소홀히 대하거나 무시한다면 나중에 악원을 가져올 수 있으므로 최대한 성심성의껏 도와주어야 한다 거지의 얼굴이 아는 사람이었다면 특히 더욱 유의할 필요가 있다 거지였던 상대방이 귀인이 되게 만드는 것은 전적으로 자신에게 달려있음을 명심하여 최선을 다하도록 하라 계곡에 떨어져서 나갈 길을 찾지 못하고 헤매는 꿈 남성이 여성의 성장 매력에 노예가 되었다는 뜻이다 여자를 주의하고 절제해야만 한다 고갯길을 넘는 꿈 사업사 난관을 극복하거나 전화기에 접어들고 직장을 옮기는 일도 생긴다 고래가 백길을 쉽게 항해하도록 인도해주는 꿈 고래가 백길을 쉽게 항해하도록 인도해주는 꿈을 꾸게 되면 누군가의 도움으로 이를 잘 성사시켜 소속단체의 발전에 크게 기여한다 고향 산기습도는 벌판길에서 일어난 일에 관한 꿈 현재 거쳐하는 고장의 지리적 조건이나 또 다른 고장의 지리적 조건의 유사성을 암시하는 경우도 있다 고향 집까지 가는 길이 아직도 많은 거리가 남아있는 꿈 고향 집까지 가는 길이 아직도 많은 거리가 남아있으면 하고 있는 일은 완성이 아직 열었거나 성공에 있어서 많은 시일을 기다려야 함을 암시한다 골목길 안으로 송아지만한 돼지가 들어오는 꿈 오래간만에 떼동이 들어온다 재물과 물품이 생기거나 횡재소가 있다 골목길에 관한 꿈 사회의 이면상, 사건 진상, 일의 편제, 세력권의 일가를 상징하거나 실제의 골목길이다 곰을 타고 길을 다니는 꿈 정당의 당수나 공공기관의 지도자가 되거나 사업을 하는 사람과 관계되는 일에 부딪히게 되고 그 일에 빠져들게 된다 공원 길목의 민들레 꽃이 산뜻하게 피어있는 꿈 우연히 만남의 광장이나 문화의 쉼터에서 친구와 애인을 만난다 공원이나 길가의 해당화가 무리를 이루고 활짝 피어있는 꿈 집회, 강연회, 동창회, 파티, 세미나 등 모임에 참석하여 즐거운 하루를 보낸다 친구나 사랑하는 애인을 만나 꾸젓한 곳에서 사랑의 이기꽃을 피운다 공원이나 약수터 길목에 철주꽃이 환하게 보이는 꿈 야외 자연의 푸른 공간에서 단합대회나 파티로 즐거움을 갖는다 공중으로 날아올라 길을 찾는 꿈 걱정거리가 생겨 생활이 불안정해짐 과수원 길이 환히 보이는 꿈 하는 사업의 전망이 매우 밝다 일구었던 논밭에서 노다지가 쏟아져 나온다 반은 보살이 자길 보고 웃는데 자세히 보니 아는 여자라 놀란 꿈 남자라면 그 여자가 이상형이자 귀인임으로 적극 다가서기 괴상한 머리 모양을 하고 길거리를 돌아다니는 꿈 환경의 변화를 바라는 마음을 암시 구부러진 길이나 좁은 길을 걷거나 쳐다보고 있는 꿈 구부러진 길이나 좁은 길을 걷거나 쳐다보고 있는 꿈은 갈등이나 우회에서 돌아가는 것을 상징한다 혹은 내장에 이상이 생겼음을 예시하는 꿈이다 골 속에서 불길이 치솟는 꿈 생산업이나 유통업에 투자하여 많은 돈을 버는 등 재물, 경사, 행제 등이 있음 기차길 철교를 걸어서 건너가는 꿈 자기 분수에 맞지 않는 일을 시작하여 항상 불안해하고 초조하다 길모퉁이를 지나치는데 붕어빵 헛떡이 생각나는 꿈 혹은 비슷한 꿈 고흘리고 심술 굳던 옛 추억과 향수가 잡힐 듯이 연상되며 지나간다 길모퉁이의 선인자 꽃이 곱게 피어있는 꿈 친구나 사랑하는 사람을 우연히 길가에서 만난다 상봉, 인연, 기쁨 등이 있다 길모퉁이에서 사람을 잃어버리는 꿈 사건이 미궁에 빠지고 길모퉁이를 돌면 다음 회로 연정된다 길목에 피어있는 할미꽃을 본 꿈 귀인을 만나 지도와 도움을 받고 올바른 길을 가게 됨 길바닥에 모르는 사람이 죽어있는 걸 보는 꿈 행운이 찾아올 길목 길 앞에 안개가 끼어있는 꿈 길 앞에 안개가 끼어있는 꿈을 꾸게 되면 하던 일을 중도에 그만두게 될 조지입니다 길 양쪽으로 안개꽃이 우아하게 피어있는 꿈 외출이나 여행길 등에서 우연히 사람을 만나게 되어 정다운 대화를 나눔 길 옆에 강이 있는데 그 속에서 많은 물고기를 보는 꿈 강물은 상해 단체나 사업장 많은 물고기는 작품을 의미함으로 사업이나 자금으로 크게 성공하여 재물을 얻게 된다 길 위에 있는 큰 돌의 꿈 가는 길을 가로막고 있는 큰 돌은 그야말로 인생의 방해자이다 타인에게 장애를 받아 고생하게 되며 모든 시험에는 실패하게 된다 길 한가운데서 물건을 줍는 꿈 길 한가운데서 물건을 줍는 꿈을 꾸게 되면 하고 있는 일에 장애가 생겨 큰 고비를 겪는다 길가에 늘어진 수양버들을 손으로 붙잡고 있는 꿈 자연 속에서 우연히 인연을 맺을 사람을 만나게 됨 길가에 달맞을 꽃이 곱게 피어있는 꿈 우연히 친구와 애인을 만나 휴식 공간이나 분위기 있는 곳에서 즐거움을 만끽한다 상봉, 출장, 여행, 문화의 공간, 단꿈, 여가생활, 공사 등을 하게 된다 길가에 먼지 바람이 불어오는 꿈 사회 각 분야마다 질서가 어지럽고 온탁해진다 교통질서가 마비된다 길가에 며느리 박불꽃이 바람을 흩날리는 꿈 친인척이나 주변 사람으로부터 고통과 시달림을 받게 된다 고생살이를 하게 된다 길가에 민들레꽃이 무리를 이루고 피어있는 꿈 친구들과 같이 음식점이나 놀이마당에서 민속예술인 판소리와 탈춤을 구경한다 길가에 뱀이 우글대는 꿈 길가에 뱀이 우글대는 꿈을 꾸게 되면 학자나 교사 지도자 안구원 될 아이를 낳을 태몽이다 길가에 버드립이 떨어져 흩날리는 꿈 의류, 직물, 종이, 목재, 약재 등의 물건풋이 떨어지고 불경기가 온다 길가에 뻗어있는 수양버들을 손으로 붙잡고 있는 꿈 자연에서 우연히 사람을 만나 인연을 맺게 됨 길가에 송장이 질비하게 보이는 꿈 온수수송업이나 무역업에 투자하여 엄청난 때 돈을 벌게 된다 출장이나 외출을 하여 행제를 하게 된다 재물, 돈, 식복, 먹거리 등이 생긴다 길가에 수많은 뱀이 우글거리는 것을 보는 꿈 태아과학자나 지도자 또는 교사 등이 되는 태몽이 될 수 있다 길가에 쓴박이 꽃이 곱게 피어있는 꿈 우연히 길가에서 사람을 만나 좋은 인연을 맺는다 마당구, 권람, 구경, 모임 등 문화행사가 있다 길가에 안개꽃이 활짝 피어있는 꿈 친구로부터 축하파티에서 환영을 받게 되거나 경사스런 일이 있다 길가에 커다란 바위가 오뚝 서 있는 꿈 훌륭한 실력자를 만나 지도와 도움을 받는다 행제, 재물, 물품 등이 생긴다 길가에 코스모스가 활짝 피어있는 꿈 외출이나 여행길에 우연히 사람을 만나게 되어 정다운 대화를 나누게 됨 길가에 한련화가 활짝 피어있는 꿈 친구나 사랑하는 애인을 만나 후젓한 곳에서 즐거운 먹과 애기꽃을 피운다 길가에 해바라기꽃이 무리를 이루고 활짝 피어있는 꿈 친구들과 같이 단체로 명산대천과 금수강산을 찾아간다 길가에서 거북이를 잡는 꿈 뜻밖의 행제수로 떼 돈을 만지게 된다 재물, 돈, 식복, 행제 등이 있다 길가에서 귀신을 만나는 꿈 혹은 비슷한 꿈 매우 머리가 어지럽고 가슴이 두근거리며 번민과 우울증에 걸리게 된다 길가에서 누런 수건을 주워 어깨에 걸치고 간 꿈 윗사람의 추천을 받아 정근이 가능해질 것을 예시한 꿈이다 길가에서 대통령과 약속하는 꿈 특히 자기 집에 오겠다는 약속을 받은 사람은 후실 자신에게 최대의 명예나 권리가 주어진다 길가에서 대통령에게 자신의 집에 오겠다는 약속을 받은 꿈 우일 자신에게 최대의 명예나 권리가 주어진다 길가에서 종소리가 울리는 꿈이나 이와 비슷한 꿈 때아닌 사고로 교통체증이 있다 오거리에서 방행감각을 잃게 된다 길가에서 황금을 줍는 꿈 복콘 로또 당첨 꿈 길거리에 경찰관이 서 있는 꿈 출장과 여행길에 장애가 발생하거나 교통사고가 발생한다 길거리에 널려있는 송장을 발로 자석 울리는 꿈 사업을 구상하게 되고 그것에 필요한 자본을 쉽게 구하게 되며 크게 활용할 일이 생긴다 길거리에 단풍잎이 수북하게 쌓여있는 꿈 오래된 일을 꺼내어 새로운 창작을 하게 됨 길거리에 떨어져 있는 물건을 줍는 꿈 진행하던 일에 장애가 생겨 고비를 여러 번 겪게 됨 길거리에 많은 사람들이 모였거나 웅성거리는 꿈 재물이나 일권이 생기는 등 기쁨을 얻게 되며 인적이 없고 길거리가 조용하고 청막할 경우에는 금잔의 손실이나 피해가 발생한다 길거리에 있는 노점상 포장마차에서 친구를 만나는 꿈 실제로 이심전심으로 통하는 거리에서 오징어 다리와 소주잔의 정이 철철 흐른다 오다 가다 만난 정, 콧등이 찡한 정, 햇병아리 정 등이 있다 길거리에서 경찰관에게 신문을 받는 꿈 지금까지 하던 일이 중단되고 매우 어려움을 겪게 된다 고생, 불운이 있다 길거리에서 손가울을 줍는 꿈 잊었던 기억력이 되살아나고 손바닥만한 행운이 찾아온다 소식, 기쁨, 병사 등이 있다 길거리에서 잠깐 만난 사람이 자주 나타나는 꿈 실제로 그 사람과 어떤 일이 있을 것이기 때문이 아니라 장착과 비슷한 사람을 만나거나 또는 현재의 주변 인물을 동일시하고 그것이 애착을 가지는 일거리의 상징물이기도 하다 길들인 소를 잃어버리는 꿈 하던 일이 복잡하게 꼬이고 우한이 따라 별로 재미가 없다 실물, 도둑 등 실패수가 뒤따른다 길모퉁이에서 사람을 잃는 꿈 사건이 미궁에 빠지고 길모퉁이를 돌면 다음해로 연장된다 길목에 할미꽃이 피어있는 꿈 뜻밖의 귀인을 만나 지도와 도움을 받고 바른 길로 순탄하게 가게 된다 길목에 해마랑이 꽃이 곱게 피어있는 꿈 어느 한순간 기쁨과 즐거움이 있고 혹 스쳐가는 인연을 맺기도 한다 길바닥 또는 동굴 속 시체의 일부가 떨어져 나간 것을 보는 꿈 공적으로 승인하는 어떤 사건 등의 일부가 결여되어 있다는 암시이다 길바닥에 모르는 사람이 죽어있는 걸 본 꿈 행운이 찾아오게 됨 길바닥에 이부자리를 펴고 누워있는 꿈 객심과 질병이 침로하여 중병을 앓거나 사망하게 된다 불길하다 길바닥에 해골이 보이는 꿈 출장이나 여행길에 불의의 사고로 귀한 생명을 잃게 된다 사고가 발생한다 길바닥에 허랑이가 죽어있는 꿈 지금까지 하던 일이 중단되고 거듭 실패하게 된다 문서의 손재, 낙방, 사고 실패 등이 생긴다 길바닥에서 녹슨 동전을 여러 개 주운 꿈 가까운 사람이 병사에서 며칠간 슬퍼하고 걱정한다 길바닥에서 빳빳한 지폐를 줍는 꿈 일거리나 펜팔, 소설 등을 주고받을 일이 있음 길어놓은 우물물 내 두레박 중에 두 두레박을 누군가가 가져가는 꿈 남편이 봉급에서 절반만 가져올 것을 예시한 꿈이다 길에 관한 꿈 정당한 일과 그렇지 못한 일 또는 죽음의 길과 죽음에서 살아나는 길 등을 나타낸다 길에 구덩이가 패인 꿈 길에 구덩이가 패인 꿈을 꾸게 되면 꿈이나 구덩이는 미래의 파탄을 의미한다 구덩이에 빠지지 않았다 하더라도 현재 위치에서 온갖 시련을 견디고 주변의 함정에 주의하라는 경고다 그것은 함정이므로 그곳에 빠지게 되면 경쟁에서 지게 된다 길에 자갈을 까는 꿈 어떤 교리를 설파할 수 있거나 일의 방도를 여러 사람에게 제시할 수 있다 길에 파놓은 함정을 뛰어넘거나 차를 탄 채 뛰어넘는 꿈 어려운 여건을 극복할 수 있다 길에서 낡은 지폐를 몇 장 줍는 꿈 주운 돈의 액수에 준하는 근심 걱정이 생김 길에서 돈을 줍는 꿈 하루 온종일 별로 운수가 신통치 않고 요모조모 근심 걱정이 생긴다 길에서 만난 대통령이 자신의 집을 방문하겠다고 약속하는 꿈 최대의 명예나 권리가 주어짐 길에서 부처를 만나는 꿈 소 및 사람의 원조나 협력을 얻어 행운을 가져올 길조이다 그러나 부처를 만나 그 뒤를 따라가는 꾸문병에 걸릴 흉조이다 길에서 잠깐 본 사람이 자주 나타나는 꿈 자신과 비슷한 사람을 만나거나 현재의 주변 인물을 암시 그리에서 만난 꿈 그리에서 만난 꿈